Επήγα σο Ουζουνγκιόλ, εκάτσα να τρώω σ' έναν μαγαζίν, έρθεν ένας παιδάς, «Ντο θα παίρετε, ντο θέλετε;» Χάρα πολλά, εμίλανα, είχεν πέστροφας, έγκαιμας, εθέρεσα είμαι σο χωρίον μ'. Εγώ για τ' ατίντς 'κ' επορώ να εφτάω κάτ', γιατί έν' άλλο κράτος. Και κάτ' να θέλω να εφτάω, α λένε με άλλο σην Τουρκίαν 'κ' έρχεσαι. Όσοι εποίκαν κάτ' παραπάν', είπαν ατ'ς άλλο 'κ' έρχουστον. Είστε ανεπιθύμητοι. Εκείν' απ' εκεί, όσοι ζουν αδά, κάποιοι ζουν αδά, έρταν μετ' εμάς. Καλατσεύομε. Ο Πέρτς, ας πούμε, έναν ημέραν, 21, σα 21 τη Κουντούρ. Έν' η Παγκόσμια ημέρα μητρικής γλώσσας. Έβρα έναν κορίτσ', σην Αθήναν έν' ατέ, εκεί ζει, έγραψεν έναν ποίημαν, αΐκον ποίημαν 'κ' εδέβασα. Ατόσον έμορφον, έχα. Επήρα την τηλέφωνον και είπα την: «Αφήν'ς με να εφτάγα μάθημαν, για να ακούν και πώς έταν τα οφλίδικα;» Είπε με: «Πολλά χαρούμαι, ποίσον να». Και πήρα το, έγραψα το σωστά, γιατί ατέ εύρεν έναν αδά και είπε να τον γράψω να, και είχεν πολλά λάθη. Είπε με: «Ξέρω το έχ' λάθη, αλλά 'κ' επορώ εγώ να διορθώνω ατα, γιατί γράφ' με τουρκικά, ελληνικά». Και πήρα, εδιόρθωσα το. Ατό το ποίημαν εθερώ έν' ό,τι καλύτερον για να επορεί άλλος και γρικά, γιατί εμείς οι Πόντιοι θέλομε η γλώσσα μουν να, γιατί έμαθαμε να νονίζομε, να σκέφκουμες και να πονούμε, να χάρουμες με τ' ατά τα λέξεις. Εγώ τα μωρά μ' 'κ' ελέγα τα παιδία, ελέγα τα μωρά. Αέτσ' ελέγαν σον Πόντον τα μωρά. Και σην Ματσούκαν χάταλα. Τα μωρά μ' πάντα από μικρά ελέγα γουρπάν' ση μάνας. 'Κ' έλεγα ποτέ να σε χαρεί η μαμά σου, εθέρνα 'κ' επορώ να βγάλω αποπέσ' τη μσ̌η μ' και δίγ' ατο εκεί, άμα λέω να σε χαρεί η μαμά σου. Έπρεπε να λέω γουρπάν' ση μάνας. Τη γιου μ' τα κάκαλα έφαγ' ατα πολλά φοράς, όπως εγροικάται, γιατί ατό πα λένε σον Πόντον, να τρώ τα κάκαλα, να τρώ τα κάκαλα σα μωρά. Και 'κι λένε γιατί 'κ' έν' καλόν καλατσί. Έν' ατό το έχομε απέσ' εμουν. Αέτσ' νουνίζομε, ποντιακά. Ακόμαν για τ' εμάς, τρίτη γενεά, 'κ' έν' φολκλόρ τα ποντιακά. Απ' αδά και πέραν 'κ' εξέρω ντο θα ίνεται. Άμαν ο άνθιμον πα έλεεν 80 χρόνια πριν, αχάτε, αχάτε, αχάτε. Και 'κ' εχάθεν ους τ' ατώρα. Και λέω, αν βάλουμε έναν share, εμείς πα, πεσπελίκι θα αχάτε. Γιατί το να λες θα αχάτε, θα αχάτε, θα αχάτε. Αν 'κ' ευτάς τίποτα. Αν ευτάς, μπορεί να μη χάται. Εγώ επέρασα όλον την κρίσην, χωρίς να παθάνω κατάθλιψην, γιατί έγραφτα την Ιλιάδαν. Γιατί ας το πρωί ους το βράδυ αδαπάν' έταν 20 βιβλία, έναν λάπτοπ, τα τετράδια μ' και έλεγα, «Πώς θα γράφομε ατό τη λέξην, πώς θα γράφομε ατό τη λέξην;» Κόλλιζα, εφήν'να ατα. Ουφ, οσήμερον, ας το πρωί ους το βράδυ. Αδακά. Εσύρ'να ατα σην άκραν, έτρωγα με αδακά έναν ξάι και ξαν. Τ' άλλ' την ημέραν επέαινα σο σχολείον, όλον την ημέραν, άλλ' έλεγαν, ο μισθός εμουν μικρινέν, ντο θα φτάμε. Εγώ έλεγα, «Πώς θα γράφομε αούτ' τη λέξην; Πώς θα γράφομε αούτ' τη;» Εταξίδευα 2 χρόνια σην Τροίαν. 2 χρόνια. Ας ατό κι αν εδέβασα όλον την Ιλιάδαν τη Καζαντζάκη τη μετάφραση. Έβρα ότι εμέζ'νε πολλά τα ποντιακά με τα κρητικά. Εγώ ένουμ'νε πλούσιες, αέτσ' εθερώ.